హాయ్ దిస్ ఇస్ ప్రియా వెల్కమ్ టు జబర్దస్త్ టీవీ ఖమ్మం టీవీ. ముకుంద చారిటబుల్ ట్రస్ట్ అధినేత చెరుకూరి రాజీ తన సేవా కార్యక్రమాలతో దూసుకుపోతున్నారు. గణపతి నవరాత్రుల పురస్కరించుకుని నిర్వహించిన కుంకుమ పూజలకు తన వంతుగా బహుమతి పెట్టెలను పంపిణీ చేశారు. నిమజ్జనం రోజున ఊరేగింపుదారులకు మంచినీటిని పంపిణీ చేశారు. అనంతరం వివిధ దేవాలయాల వద్ద భిక్షకులకు ఉపహారాన్ని పంపిణీ చేశారు. ఈ సందర్భంగా ముకుంద చారిటబుల్ ట్రస్ట్ వ్యవస్థాపక అధ్యక్షురాలు చెరుకూరి రజని పలువురు అభినందించి ఆశీర్వదించారు. చెరుకూరి రాజీ ఇలాంటి సేవా కార్యక్రమాలు మరిన్ని చేపట్టాలి అని వారు ఆకాంక్షించారు.